Mười mấy mà. Mấy. Nhé. Chưa đi nhỉ? 유나 손 움직이면 안 돼? 어디 간지러우면 아빠한테 얘기해. 아빠 긁어줄게. 유나 조금 시간 걸려도 잘 있어? 그래야 이쁘게 나와. 어? 아니 움직일까봐. Ủa xong rồi chị nó cắt lên đi. Cái đang chụp hình anh chị. Rồi, đâu tắt đâu cô hả? Dạ, đâu tắt cái chữ. Có tuổi. Đây rồi. Xong rồi, hết chờ con đó. 유나 여기 어디예요? 응? 아니 이 입고 있는 거 비슷하대. 위에 샵에 그 매장 말고 위에 그냥 예, 위에 있대요. 찾아봐야 돼. 어디로 올라가는지는. 그럼 저기로 가면 되겠다. 예. 어느 거? 인형이랑 반지? 한번 찾아보자, 위에 가서. 그냥 아무거나. 예, 토끼 인형 같은 거. 네. 유나가 올라간다고? 걸어서? 콜라 그만 드세요, 아가씨. 느끼해? 머쉬룸 그거라서 크림이라 그런가? 근데 약간 이탈리아 느낌 스파게티라다. 그치? 이탈리아 와서 먹었잖아. 느끼한. 별로예요? 가방 옆에 좀 놔두세요. 하나, 그만 먹어. 그만 먹어. 유나, 콜라 그만.
좋지. 얘는 운동화 하나, 원피스 하나로 땡이. 자. 아이, 군대 안 한다고 돼. 우와, 하나 투어다. 이것도 다시 시내. 네. 우리가 이 중간에 왔던 시내 맞네. 이런도 시내. 이게 청소사 제대로 안 돼서 바닥에 미끄럽고 이제 뭐지 오히려 이렇게 찔리는 거 있고 그리고 저기도 그렇더라. 한국에 키가 야들 가서 발로 놀지 그런데 어째 얼마 전에 있어요. 6cm 발에 막히는 무조건 다치고 우리가 반대로 해 엄마 쪽으로 그래야지 햇빛이 안 나지. 우리가 할머니한테 아니면 그래야지 햇빛이 안 나지. 나 괜찮아? 안 추워. 별로 안 춥지? 안 추워 괜찮아. 오, 밤에 되게 화려하던데 지나고 그지? 근데 어쩔 수 없어. 관광지 외국이나 관광지나 가게 꼭 가까운 데서 되고 유나 없어도 마찬가지야. 그 제주도 갈 때처럼 자. 이는 혹시나 이런 거 나중에 밤에는 옷으로 가려 했는데 그지? 여기도 로터를 되게 참 잘하나 봐. 밤에는 조용해야 될 거야 그지? 응. 수도 있어. 아 진짜? 우와 저기 거품 나온다. 어? 아빠 나도 수영 가고 싶어. 우리 수영 가자. 언제 갈 거야? 언제 갈 거야? 우리 이제 갈 거야. 기다려봐. 여기서 치는가 봐. 와, 너무 신났다. 우와 화장실. 너무 좋아. 수업할 때 쓰라고 준 건가? 어머나, 이건 무슨 가방이야? 들어가서 수영장가고 할때 우리 가방을 어디 놔둬? 그럼 여기서 수영하면 다 보이네? 지나가는 사람들한테? 당연하지. 희한하네. 우와. 이거 그거 커튼 열리는 게 되던데? 그래? 이거 뭐 누르니까 커튼 열리던데? 잠깐만. 나 뭐하러 왔어요?
밥 먹으러 왔어요? 난 사탕 먹고 싶어요. 사탕 먹고 싶어요? 떨어졌네. 잠깐만. 어디 갔지? 엄마 밥 가지러 갔어. 삼촌인데? 할머니도 밥 가지러 갔지? 저분이 네. 누구 머리예요? 어머 누나 오늘 시켜 나서 네. 그거 기다리고 있어. 이쁜지? 가서 춤춰. 여기야 여기. 우와. 재밌어? 저거는 뭐야? 저거? 저거도 워터 슬라이드네. 저거 타러 가볼까? 이거 더 타고? 저기 가서 또 타고 와. 응? 언니 잘 타는데 잘 가는데. 그래? 저기 또 있어. 오빠 개야. 개가. 그렇게 말하면 안 되지. 대수야 많이? 이렇게 말해. 대수야 많이? 나 재밌다. 한 번만 더. 또 가자. 그러니까 여기 근데 사람이 없지? 저기 뭐 클럽이야 저거는? 나이트 클럽이야. 진짜? 알았어. 이쁘다, 유나. 이쁘다. 누나
엄마 봐. 엄마 봐. 아, 유나 엄마 봐 엄마. 여기 헬스장도 있네. 그러면 안 돼. 쓰고 돈 줘야지. 누나 데리고 왔으니까. 쓰는 거야? 왜 그냥 나와? 아니지. 이쁜 짓 한번 해봐봐. 거기 좀 서봐봐. 유나 할머니. 유나 저기 나무에 가봐. 나무 있는데 저기 가보자. 거기서 돌아봐. 할머니 돌아봐. 할머니 좀 봐봐. 거기가? 거기가? 이 나무가 이쁜데? 가운데 큰 나무. 큰 나무가 이쁜데? 응? 거기 서봐. 유나가 어디 갔지? 유나가 어디 갔지? 유나 어디 갔니? 유나 어디 아 유나 거기 서 있어 나무에. 나무에 서 있어. 유나 어디 갔니? 할머니. 나무 쪽에 가서 서 있어 봐요. 가자. 잘 살았다. 이 옷이 되게 시원하고 지단이 좋은가 보다. 엄청 편한가 보다. 그리고 나 먹고 깎아 먹을래. 다 먹고 우리 저거 햄버거 먹으러 가야지. 수제 버거. 그러니까 지금 아주 애매하긴 한데 이따가 먹어야지. 먹으러 먹는데? 이따가 8시에 가자. 8시. 아까 지금 가자. 건방건방 건방건방. 이치고 건방건방. 아니 너 그거 있잖아. 엄마 듣기 엄마 진짜 못한단 말이야. 엄마 이렇게 뜨고 싶어. 가자. 엄마 가자. 와, 참 잘한다. 얼른 나를 잘한다. 얼른 와, 인어공주 맞네. 유나가 인어공주 맞네. 밑에 바닥에 가위를 떨어져 있어. 여기 조명이 좀 더 있었으면 좋았을 것 같아. 여기에. 예. 올려봐라. 이 빠지니까 벌레가 더 있다. 왔어요? 옳지. 일로 이제 엄마 올 거야? 엄마 올 거야 이제.
신발 벗겨졌어? 기다려봐. 자, 엄마 내려온다. 엄마 보자. 저 왜 이렇게 안 와? 유나 엄마 잘 못 걸어오는데? 무섭다고 이게? 유나 어제 그거 한참 탔어 아주 그냥. 아니 나와. 자리 잘 잡으면 되게 빨라. 아이 그거 팔로 이렇게 해봐. 이렇게 샥 당기면 엄청 빨라. 나도 이렇게 빨리 내려와. 엉덩이 뜨거워. 뜨거워? 아빠 뜨거워. 해가 떴다. 아빠 선크림 발라야 된다. 예전보다 또? 2시간 지났어. 뭔 소리야? 나올 때 바르고 왔는데 무슨 2시간이 지나? 유나 올라가자. 유나 일로 와. 일로 올라가자 이제. 아 여기까지 바로 내려오는 거야. 어디 있어? 이쪽에도 있어? 여기도 있네. 응, 저기 있다. 유나, 저거 유나 해먹 올라가고 싶다 그랬잖아. 일로 와봐. 여기 그네 타면은 사진 잘 나오겠는데 배경으로 찍으면? 엄청 시원하다. 나 그럼 찍어줘. 거북하고 타고 싶어. 유나는 할머니하고 해먹 타러 가 저기. 여기 짐 넣고 가세요 그냥. 유나 이리 와. 여보. 어? 유나 이리 와. 유나 해먹기 하고. 어? 어. 유나 이리 와. 아니 아빠 거북하고 나 타요. 아 엄마 저거. 유나 저거 해먹 타. 저거 유나 어제 타고 싶어 했던 거. 저거 더 재밌어. 저게 더 재밌어. 저거. 아, 이거는 위험해. 이거는 엄마랑 같이 못 타. 위험한데. 사진 잘 나와? 응. 잘 나오네. 찍어. 사진으로도 찍어줘. 다른 할머니 거 타. 따라가. 할머니 따라가 저거 타. 유나, 저기. 조심해. 난 테이크 뽑혀. 예. 잘 찍으면 팁 줄게. 예. 계속 타고 있어. 아빠 밀으래. 자. 아빠가 밀어줄게. 아니 두개 끊어라. 두 손으로? 아빠가 동영상 좀 찍어주려고. 아니야. 아니, 동영상 좀 찍고. 아빠 힘세. 한 손으로도 해도 힘세. 자, 봐봐, 세지? 됐어. 에이차! 알았어. 핸드폰 내릴게. 내렸어. 두 손으로. 슈! 슈!
아. 아니 그럼 여기 데이트 나가잖아. 난 게임 하다 말래. 왜 이래? 많았어. 철규한테 한 8시간